ดีครับผม มาได้เวลาแล้ว ป่นปลาทู ผักกาดหิน มะเขือขม เกาหน่อ ข้าวเหนียว มา มากันเลยเนาะ ยอด เมนูอีสานบ้านเฮา ป่นปลา ป่นปลาทูครับ จ้ำ ตามสูตรโบราณเพิ่นให้จ้ำ มะเขือ เครื่องขม คือเก่าครับ นี่มันบาด เพราะว่าต้นทุนเฮาบ่หลาย กินหรูคือเขาเจ้าบ่ได้ นะครับ ผักเฮาก็ปลูกเอาเองครับ บ่ต้องซื้อหาเพิ่นนะ ปลูกนอกบ้าน เขือเฮาก็ปลูกเอา เฮาก็ปลูกเอา กาดหินก็ปลูกเอาเนาะ งาม น้ำกรุบๆ สุดยอด ครับ น้ำกรุบๆ ขอบคุณครับผม